সবরে আশা করি সব ভালা আছইন। আজকে রবিবার, বারাইলাম, ওয়েস্টফিল্ড যাইমু, থুড়া ঘুরাঘুরি কইরা আই। শহরটা একটু দেখাইমু যাইতে যাইতে। চাইছিলাম, কিতা কথা হইল না। লাইক, মানে, রওনা দিলাইমু। ইয়া আল্লাহ, দেখি তো থুড়া ট্রাফিক উফিক লাগে তো দেখা যায়। পাড়ার যে অবস্থা, বাজার মোটামুটি ভালা আছে অবশ্য, একটু ট্রাফিক লাগে। তারপর যাওয়া যায়নি। আই গেলাম সাইডর রাস্তাত। গাড়িতে ট্রাফিক বেশি কম অইব অবশ্য। যারা যারা লাইভ দেখরা একটু শেয়ার কইরো। আজকের দিনটা খুব ভালা আছে, দেখা যায় মোটামুটি ভালা আছে। সকল লগে থাকো। বিল্ডিং ওটাত কাম করাইরাম। ও দাদাই দিয়া গেছলা। কাম করাইরাম, দিমু বাইট্টা মানষরে দেখি তো। ইয়া আল্লাহ, ইয়া আল্লাহ। এ বাংলা গান লাগাইছে ওরা এবার। মোটামুটি আজকে গরম আছে কিছু, 25 ডিগ্রি, 25 ডিগ্রি চলের, মোটামুটি খারাপ না গরমটা। তো দেখো, ফুরুতাইন্তে খেলারা পার্কো, পার্কো ফুরুতাইন্তে খেলারা, দিন ভালা অয়। মোটামুটি খালি আছে দেখা যায়। বেশি ট্রাফিক উফিক না, যাইমু কি? বেশি সময় লাগতো না। তো যারা আমার চ্যানেলটা ফলো করইন, নতুন যারা সাবস্ক্রাইব করবা, আর যারা অলরেডি আছইন সাবস্ক্রাইবার, সকলকে ধন্যবাদ। ভিডিও একটু দিতে পারলাম না, নাটক বানাইতে পারলাম না। আর হানিফ ভাই দেশো আছইন, যার কারণে সময়ে অন্য নাটক বানাইতে পারলাম না। ইনশাল্লাহ সপ্তাহ খানিকর ভিতরে নাটক পাইবা, কিছু আইব, বানাইমু। দুঃখিত আছি আপনার, কি কদিন মাঝে নাটক দেওয়া যার না, একটু বিজি। যেলান সাপোর্ট কইরা যারা, সবে ওলা সাপোর্ট করবায়। কিতা রে বো, মেজু ভাই, কিতা কররা, আছো নি বালা? তাড়াতাড়ি দেশ থাকি আরো নাটক এটা বানাইতে অইব। নাটক ওটা দিতে পারাম না মানুষরে। যাইরাম, ওয়েস্টফিল্ড যাইরাম। তোমার বউর লাগি কইছিলাম কাপড় আনলাম নি ওটা, মানে তো চিন্তা করাম, টেকা নি খরচ অই যায় আমার। পাক্কা দাম বা। দেশ থাকি মেক্সি এটা আনিলিও, তুমি দেশো আছো, মেক্সি এটা আনিলিও, 200-250 টেকায় মিলে। কল দিছো হানিফ ভাই, আমি এই কিতা করছিলাম, ফোন চার্জও আছিল আমি, আর ফোন কল দিছে এক সময়, আর অনেক ঘুম থাকি উঠতে বারাই আইছি, ওয়েস্টফিল্ড যাইরাম, থুড়া দরকার আছে, দিরাম আপনারে আমি লাইভ পরে আপনারে কল দিয়ার। দেখি দিয়া মনে নাটক এটা নি বানাইতাম পারি। আপনারে কল দিরাম, দেখি একটু ফ্রি অইয়া কল দিয়ার। এবার আধা ঘন্টা, 1 ঘন্টা পরে ওলা দিরাম আপনারে কল। কিতা করা, দেশর কিতা অবস্থা? দেশো তো লাগে ঠান্ডা উন্ডা পড়ি গেছে লাগে। আর তো বেশি বাকি নাই রে ভাই, আইবে, আইবে। আর বেশি বাকি নাই। আজকের ওয়েদার মোটামুটি ভালা আছে, ভালো রোদ্দুর, গরম তো ইয়ে খারাপ না, মোটামুটি 25 ডিগ্রি আছে, খারাপ কিতা। রবিবার থাকায় ট্রাফিক উফিক কম আছে মোটামুটি। ও আইলে মাইলর স্টেশন, মানুষ বারাইরা, ক্রস কররা। স্পিড লিমিট কমাই দিছে রে, মানে তো 20 ছাড়া তো গাড়ি দৌড়াই যায় না। ক্যামেরা মুরা দিয়া। দেশো যে খানি খাইরায় রে বা, আমি ভাই যে দাওয়াত অকল খাইরায়, মজার মজার খানি। আমরার লাগি থুড়া আইন্নো। মজার খানি খাইরায় রে বা, দেখরাম তো। থুড়া আইন্নো। আর দেখো চাইন, চায়না পাউডার মিলে নি দেখো। চায়নার পাউডার পাইলে আমার লাগি আইন্নো। Eyeliner powder আমার মুখো না দিলে অইতো না রে বা, নায় তো আমার এই হিরো লাগতো না, বুঝছো নি কথা? মানে আমি তো ডিরেক্টর নায় নি, বুঝছো নি? আমি তো কত এই কিতা বানাইছি, আমি নায়ক নায়িকা কততা বানাইছি। তার লাগি আমি খালি নয়া নয়া মানষরে চান্স দেই। ডাইরেক্টরে তোমার নায়ক আর নায়িকা বানাইতে বানাইতে আমার অভাব নাই। মানে আমার হঠাৎ করি আমার আইছে খালি মানে মানুষরে আমি চান্স দিতাম, নয়া নয়া মানুষরে কত চান্স দিতাম। মানে বানাইছি না এগুও, আর এবার আমি নয়া মানুষরে চান্স দিতাম। তা গপ মারি দিই আর কিতা করতা আর। দেখরায় নি রে বো, যে বড় বড় বিল্ডিং রে বো, যে উঁচা উঁচা বিল্ডিং, তা দেখলে তো গর্দন বেদনা করে। ডায়মন্ড যাইরাম, ওয়েস্টফিল্ড যাইরাম। ওয়েস্টফিল্ড যাইতে আইও। আজকের শপিং ফ্রি, যারা যারা ওয়েস্টফিল্ড আইবা, shopping free. Shopping বর বিল যা আইব সব আমি দিমু। মানে যেবা যারা চাও ফ্রি শপিং করতায়, আও আমার লগে। শপিং কইরা দিমু। তবে হ্যাঁ, বেশি ব্র্যান্ডর দেওয়া যাইতো না, Primark, only Primark. কেন অত দামি দিলে আমারে ফকির করি লিবায় বাদে। ও দেখরায় নি কত সুন্দর মোটরসাইকেল একটা আরো। ইয়া আল্লাহ, ই কিতা অবস্থা? ডায়মন্ডে কমেন্ট করছইন, "ভাই, দুনিয়ার মানুষ সেলফিশ কেনে, একটু কইবায় নি?" দুনিয়ার মানুষ সেলফিশ কেনে? সেলফিশ কেনে কইতাম অইলে, সেলফিশ মানুষ অউ সময় অই যায় যে সময় তার নিজর প্রতি নিজর একটা যে লোভ হামাই যায় যে সময়, যে সময় এ দেখে তার স্বার্থ দেখে, মানে এ যে সময় দেখবো তার লাভ অইবো যেখানো, মানে অন্য জনর চিন্তা করতো নায়, এ চিন্তা করবো তার লাভ আগে। তো যে সময় দেখবো তার লাভ অইবো, তখন হে সেলফিশ অই যিবো, তখন হে ভুলি যিবো, মানে এর আগে মানষে কিতা করছে তার লাগি না করছে, ইতা সবতা ভুলি যিবো হে, কারণ তার ভিতরে লোভ হামাই গেছে। তো তার ভিতরে লোভ হামায় নাই, মানে আর হে আর কিছু দেখে না, খালি লাভও দেখে খালি। বাট হে বুঝে না যে সময় তার কিছু আছিল না, এই তারে কেউ চিনতো না, তারে কেউ জানতো না, মানে তার কুনতা আছিল না, এই সময় তার কিতা অবস্থা আছিল, হে ই চিন্তা করে না। কেনে এই জিনিস তো হে ফারাই আইছে, যার কারণে তোমার হে এটা বুঝে না। তো হে মনে করে তোমার মানে আগর দিন তো আর যেতা যাইবার তো গেছে শেষ, অনে তো আর আমি তো আমার হিরো। বাট আমার কথা অইলো, তুই তোর হিরো ঠিক আছে, আগে দিনে আছলে ফকির, তে তো আগে ফকির তে তুই একলা বাদশা অইতে, তে তো তুই আরো জনর হেল্প নিতে না। মানে যেহেতু তুই আরো জনর হেল্পে দ্বারা উঠি গেছত, অনে তুই তোর সেলফিশ বানা দেখায় রে। তোর কথা অইলো, অনে তো আর কে আমার দরকার নাই তো কেউ। বাট ডায়মন্ডে কইমু, দুনিয়া তো ইজি নায়। মানুষ চিনা বহুত বড় হার্ড আছে। কেনে মানুষরে তুমি চিনতা পারতায় নায়। এরপরে তোমার মানুষরে তুমি অত ইজি বুঝতা পারতায় নায়। ডায়মন্ড কইছইন কিতা, সুখের একদিন। সুখের একদিন, সুখের একদিন অইলো তোমার, মানুষ তো ধরিলাও অবভিয়াসলি যে সময় যারা কষ্ট করতে করতে একটু আরামর দিকে পড়ে, সকলতা সবতা বালা যায়, সবতা বালা চলের, বালা পায়রো, বালা খায়রো, তো তখন তো অবভিয়াসলি এটা একটা সুখর সুখর দিন, সুখর দিন অটাউ আয় আরো, মানে কেউ যদি মিলিয়া চলে আর বালা দিন যায়, তাইলে সে এক্সাম্পল বালা, মানে দুই বন্ধু আছইন, মিলিয়া চলরা, দেখবা ঠিকও তারা সুখর দিন চলের তখন। আর যে সময় দেখবা তারা পার্ট পার্ট অইযিবো কুনু কারণে, তখন তারা দুইজনর মাঝে কিন্তু দুঃখের দিন আরম্ভ অইযিবো। বাট যে সময় পার্ট অইবো, তবে কিন্তু তারা কিন্তু একে অন্যর কিন্তু কষ্ট অইবো। কষ্ট অইবো অউ কারণে, কেনে তারা অতটা দিন চলছে একলগে, বালা দিন গেছে, সব কিছু মানে বালা আছিল, মানে সুখে দিন গেছে। আর যখন এরা মানে সেপারেট অইযিবো, তখন তো চিন্তা করবো অকটাউ, মানে আগর দিন কিলা কাটাইছে, কিলা গেছে বালা, আর অনে কিলা যার, সবটা মিলাইয়া দেখবা তার ভিতরে যেটা দুখ কামাইবো, ই দুখ কিন্তু যাইতো না জীবনে। তবে একটা কথা কই আমি, ওই দিনে আগর কথার উপরে কইরাম, সেলফিশ মানুষে, একটা এক্সাম্পল আমি কই। এক্সাম্পল অইলো গিয়া, তুমার ঘর আছিল আন্দাইর, তো তুমি সবসময় আছলায় আন্দাইরো, তে আন্দাইরো কেউ কুনু মানুষ থাকলে কেউরে কেউ দেখা যায় নি আন্দাইরর মাঝে? এটা প্রশ্ন অইলো গিয়া ডায়মন্ডর গেছে, কও চাইন, মানে মানুষ যদি আন্দাইরো থাকে, তুমি আন্দাইরো কেউরে দেখা যায় নি? অগুর উত্তর দেও আগে পয়লা, বাদে তুমার নেক্সট স্টেপ আমি কইমু। আশা করাম অবভিয়াসলি কইবা না। না, অবশ্যই দেখা যাইতো না, আন্দাইরো কেউরে দেখা যাইতো না। তো তখন ইগুরে দেখতে অইলে কিতা অইবো? ইখানর মাঝে এই ফোর কইরা দিতে অইবো। তো হে আছিল, ধরিলাও, একটা মানুষ আছিল আন্দাইরর মাঝে, মানে ফোর অইবার লাগি ধরিলাও দুই তিনজনর লগে মিললো, কিলা ফোর করা যায়। বস, এরা দুইজন মিলাইয়া আনলা তুমার কারেন্ট। কারেন্ট আইনা আস্তে আস্তে পয়লা লাইন উইন টানলা, টাইনা কারেন্টর ইতার লগে মাতিয়া লাইন উইন টাইনা কারেন্টর সবটা রেডি। বস দিলা লাইট জ্বালাইয়া, লাইট জ্বালাইয়া দেওয়া বাদে অখন তো তার তো ঘর ফোর অই গেছে। মানে ঘর ফোর অই গেছে, মানে তো এ চিন্তা করে, আলার ঘর তো আমার ফোর অই গেছে। মানে যেটায় দুগ্গি দিছলা কারেন্ট আইনা, ইটা কিতার দরকার আর? আমার তো কাম অই গেছে। কেন মানে তো আমার মুখ ফোর অই গেছে লাইটে। মানে তার তো মুখ ফোর অই গেছে, মানে তার আর তো হেরার দরকার নাই। কেন হে তো চিন্তা করছে, মানে তো আমার মুখ ফোর অই গেছে, আর এরা তো আইনা যে দিছে, এরা যে কষ্ট করছে, ই মুখ ফোর করাত গিয়া, হে আর ই চিন্তাত নাই। তার কথা অইলো, এই, মানে তো আমি আন্দাইর থাকি গিয়া ফোর অই গেছে আমার। আমারে তো অনে মানষে দেখতো পারো, আমারে তো অনে মানষে চিনের, অনে আন্দাইরো বইলেও আমারে দেখা যায়, কুনু সমস্যাও না। তো অনে আর হেরার তো দরকার নাই, যেরা কারেন্ট আনিয়া দিছিল হেরার তো দরকার নাই। তো ওটা অইলো গিয়া সেলফিশ মানা। ওগুরে সেলফিশ মানা, সেলফিশগিরি কয়। কেনে হে তার যে সময় দরকার আছিল, ই সময় হে হেরারে কাজ কইছে কারেন্ট আনবার লাগি। আর যখন হেরা আনিয়া দিলাইছে, অনে আর কয় হেরার দরকার নাই আর, অনে তো আমারে চিনা যার, অনে তো আমারে আন্দাইর লাগের না আর। তো আমার কথা অইলো একটু, তুই যেগা বেটা, তোর যদি আন্দাইর দিয়া ফোর অই গেলে তুই মানুষ চিনতে নায়, তে তুই নিজে চেষ্টা করস না কেনে? তুই নিজেরে যদি অত মানে কিতা মনো করস, বড় মনো করস, তে তুই নিজে আনস না কারেন্ট, আইনা নিজে জ্বালা, জ্বালাইয়া বুলে দেখা বুলে, ও আমারে দেখা যার। নিজর ক্ষমতায়, অন্যর ক্ষমতায় নায়, অন্যর জিনিস দি নায়, নিজর ক্ষমতায়। তো তুমি নিজর ক্ষমতায় যদি করতা পারো, তখন হ্যাঁ কইতা পারবা, "ইয়েস, ইটা আমি করছি।" আর যদি অন্যর জিনিস আনিয়া, অন্যর হেল্প লইয়া যদি করো জিনিস ইটা, তাইলে ইটা তুমি নায়, ইগু তুমি করছো না, তুমি অন্যর হেল্প লইয়া করছো, ইখান স্বীকার করতে অইবায়। সো, ওটা সকলে মাথাত রাখবা ভবিষ্যতে। কেউরে ইলা ধোঁকা দিবা না। মানুষে যদি হেল্প করে, হেল্প মনো রাখবা, উপকার করলে উপকার মনো রাখবা। কেনে মানষে মন থাকি উপকার করে, মন থাকি একটা জিনিস করে। সো আমি আর বেশি ভিডিও লম্বা করতাম না। এখন আইছি আমি ওয়েস্টফিল্ড, দেখরায় তো, ওয়েস্টফিল্ড দেখরায় তো। অখন বাস স্টপ, লেফটে দিল গিয়া বাস স্টপ, ইটা বড় বাস স্টপ। আর ডাইনে দিল গিয়া আগর যে পুরানা যে শপিং মল আছিল ওয়েস্টফিল্ডর, অগু। আর অউ সামনে দি আপনারারে দেখাইমু, মানুষ উঠরা সিঁড়ি মুখায়, নয়া শপিং মলো দি যাইরা। অউ বামেদি দেখাইমু। বাস স্টপ পারাই যাই আমি, বাস স্টপ পারাইলে দেখাইরাম। অউ দেখরা মানুষ ইয়া উঠরা গিয়া। পুরা নয়া অবায়দি গিয়া উঠরা অউ সিঁড়ি মুখায়। অউ সাইড অইলো গিয়া নয়া সাইড, আর রাইটর সাইড অইলো পুরানটা। সো, যেবা যারা ভিডিওটা দেখবা, এই ভিডিওটা শেয়ার করবা, লাইক কমেন্ট করবা, কে কুন জাগা থাকি দেখছইন। আর আজকের ভিডিও অখান পর্যন্ত। যেবা যারা নতুন আমার চ্যানেলো, প্লিজ সাবস্ক্রাইব করবা, চ্যানেলটা সাবস্ক্রাইব করিয়া লগে থাকবা। আমি অখানো বিদায় লইলাম। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।